오늘 소개시켜드릴 현장은 인천 용현동 신축 현장입니다. 총 1개 동 18층 96세대로 자주식 주차 100% 가능하며 방 3개, 욕실 2개, 다용도실과 런드리룸, 안방 파우더룸 구조입니다. 숭이역을 도보로 이용 가능하며 경인고속도로가 인접해 있어 차량으로 출퇴근하기도 편리합니다. 용현 초, 중, 고 학세권에 할인마트, 각종 관공서 등도 인접해 있습니다. 숭이역 역세권 넓은 3룸, 담보실입 2천만 원에 입주 가능하니 자세한 내용은 좌측 상담번호로 문의주세요.